شیر حرفِ کن سے ہے گلزارِ ہستی کا وجود، تیرے حرفِ کن سے ہے گلزارِ ہستی کا وجود، لحن سے آواز سے پر پاک ہے تیری ندا، لحن سے آواز سے پر پاک ہے تیری ندا۔ পৃথিবীত যত কিছু বানাইয়ন, ও আল্লাহ, অনে কুন হঅনর সাথে সাথে সৃষ্টি অই গিয়ই। কিন্তু মানুষ বানাইবার সতি আল্লাহ পাক রব্বুল আলামিন নিজর কুদরতর হাত ব্যবহার গরিগিয়ে। কিয়ল্লা ব্যবহার গরিগিয়ে দে? ও বন্দা, আল্লায় যে মানুষরে কতটুকু মুহাব্বত গরে, এই হতানর প্রমাণ অইবল্লাই আঁই আল্লায় মানুষ বানাইবার সতি কুন দিয়েরে ন বানাই, নিজর কুদরতর হাত ব্যবহার গরি মানুষ বানাই। সুবহানাল্লাহ। ما نبودیم تقاضا ما نبود، ما نبودیم تقاضا ما نبود، لطفِ تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লাহ হদ্দে বন্দা, আঁই তুঁয়ারে বানাই দিয়ে, আঁই কেনগরি বানাই, হত বিজ্ঞান হাডাইয়েরে বানাই, তুঁয়ারে বানাইবার আগদি আমি আল্লায় হদুগ্গিন জ্ঞান বিজ্ঞান হাডাই তুঁয়ারে সৃষ্টি গরিগি, ইন লইয়েরে তুঁই যদি গবেষণা গর, আমি আল্লাহর পরিচয় ফাইতে তুঁয়াল্লাই সহজ অইবো। আমি আল্লায় তুঁয়ারে বানাইলাম, বানাইয়েরে দুনিয়াত মইধ্যে ফাটাইলাম, ফাটাইয়েরে তুঁই চলিবল্লাই, তুঁই যেহেতু দুর্বল, একেবারে ছোড, আত ঠেং লাড়িত জানর দে, আর কিছু গরিত ন জানর, হনো কিছু খুজিত ন জানর, হনো কিছু চাইত ন জানর, নিজে বাজে হতা হইত ন ফারর, চলাফিরা গরিত ন ফারর, কিন্তু আমি আল্লায় তুঁয়ারে উগ্গুয়া হাঁদানির শব্দ দি, তুঁয়ার সেই হাঁদানির শব্দল্লাই তুঁয়ার মার অন্তরল্লাই এমন উগ্গুয়া কানেকশন, এমন এক সম্পর্ক, এমন এক তাল্লুক, এমন এক রাবেতা আমি আল্লায় তুঁয়ার হাঁদানিল্লাই মার অন্তরল্লাই ফিট গরি দিলাম। তুঁই হাঁদনর সাথে সাথে তুঁয়ার মায় তুঁয়ার সমস্ত প্রয়োজন বেগ্গিন পূরণ গরি দিয়ে। এমনকি আমি আল্লায় তুঁয়ারে দীর্ঘ 2টা বৎসর পর্যন্ত তুঁয়ার মার বুকর দুধ দিয়েরে আমি আল্লায় তুঁয়ারে লালন ফালন গরি। সুবহানাল্লাহ। রব হয় দে হারে? আল্লাহু আকবার। যারে যে টাইমত যিয়ান দি লালন ফালন গরা ফরে, ইয়ান যিবায় ব্যবস্থা গরি ইবারে হয় দে রব। যেমন, চন, এই যে উগ্গুয়া মানুষ, উগ্গুয়া সন্তান, নবজাতক, এব্বারে আজিয়া জন্ম লাভ গরিগিয়ে দে, এইল্যা উগ্গুয়া শিশু, ইবারে আল্লায় প্রথমে লালন ফালন গরিবল্লাই উপকরণ দেদ্দে, মাধ্যম দেদ্দে মার বুকর তরল দুধ। আবার দুধত্তিনও আল্লায় এন ভাবে দিয়ে দে, যদি বেশি গরম অয়, গাল ফুরা যাইবো, বেশি ঠান্ডা অইলে নিমোনিয়া আইবো। ঠান্ডা এবং গরমর মাঝামাঝি মার বুকর তরল দুধ দি আল্লাহ হদ্দে আঁই তুঁয়ারে লালন ফালন গইল্যাম। যদি মার বুকর তরল দুধ ন থাহে, তুঁয়ারে যদি এরে হানা ফিনা অইন্য ইন দিয়েরে হাবাইতো হইলে, তুঁই হাইত ন ফারিবা, চাবাইত ন ফারিবা, মিষ্টি অইলেও ক্ষতি অইবো, ঝাল অইলেও ফুরাইবো। আমি আল্লায় বেশি মিষ্টিও নয়, বেশি ঝালও নয়। আমি আল্লায় তুঁয়ার মার বুকর তরল দুধ দি তুঁয়ারে সর্বপ্রথম জীবনত তুঁয়ার হনো যোগ্যতা ছাড়া, তুঁয়ার হনো সার্টিফিকেট ছাড়া, কিচ্ছু ছাড়া, তুঁয়ার মার মাধ্যমে যদি তুঁয়ারে লালন ফালন আঁই গরিত ফারি, এবার তুঁই যেত্তে বড় অইয়ো, হানা বেশ হঅর দেই, তুঁয়ারে সার্টিফিকেটে চলার বলি কে মনে গইল্যা? সার্টিফিকেট ছাড়া তুঁয়ার শুরুর জীবনত মার মাধ্যমে তুঁয়ারে আঁই ন চলাই নে, তুঁয়ার সমস্ত প্রয়োজন ফুরা ন গরি নে? তো যিবায় কিচ্ছু ছাড়া শুধু উগ্গুয়া হাঁদানি দিয়েরে আঁর জীবনর সব কিছু বেগ্গিন ইবায় যদি আঁরে ব্যবস্থা গরি দিত ফারে মার মাধ্যমে, তো আঁই ডঁর অনর ফরে ইবায় আঁর অইন্যাইন্য প্রয়োজন ইন ফুরা গরিত ন ফারে? ন মাতর উয়া। তো যদি ফারে দে অয়, আঁই এন্কা হইর, হদ্দে ইন আগরগিন যেন তেন, সার্টিফিকেট এক্কান ন থাইলে ভাত হত্তু হাইবো, চুঁরি এক্কান ন গইল্লে, আঁর বিশ্বাস এডে কা গিয়্যই। الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. وقال سيدنا رسول الله صلى الله عليه وسلم: الدنيا خلقت لكم وأنتم خلقتم للآخرة. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী মরহুম সোনা মিয়ার পরিবার কর্তৃক আয়োজিত আজিয়ার এই ওয়াজ মাহফিলত সমাপনী অধিবেশনের শুরু লগ্নে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকেই সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান আইয়্যে, সামনে অইবো। বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত প্রধান অতিথি চট্টগ্রাম জামিয়া দ্বীনিয়া দারুল হিদায়া মাদ্রাসার সম্মানিত প্রতিষ্ঠাতা পরিচালক, তর্জুমানে আহলে সুন্নাত ওয়াল জামাত, মুনাজিরে জামান, আল্লামা হাফেজ মুফতি আজিজুল হক আল মাদানী সাহেব দামাত বারাকাতুহুমুল আলিয়ার গুরুত্বপূর্ণ বয়ান এবং আঁর পরপরেই আজিয়ার মাহফিলর সম্মানিত প্রধান বক্তা চট্টগ্রাম হাজী শরীয়তুল্লাহ জামে মসজিদের সম্মানিত খতিব, মরফালা শাহী জামে মসজিদের সাবেক খতিব, অত্র এলাকার কৃতি সন্তান, হযরতুল আল্লাম জনাব হযরত মাওলানা ফরিদ উদ্দিন মাসউদ চাটগামী মুদ্দাজিল্লুহুল আলী হুজুরর গুরুত্বপূর্ণ বয়ান অইবো ইনশাআল্লাহ। মঞ্চে উপবিষ্ট বর্তমান মরফলা শাহী জামে মসজিদের সম্মানিত খতিব বন্ধুবর হযরত মাওলানা আজম খান সাহেব জিদা মাজদুহু সহ অন্যান্য হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআন মজিদর সূরাতুল বাকারার উগ্গা আয়াত শরীফ বরকতর উদ্দেশ্যে তেলাওয়াত গরিম। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন শফিউল মুজনিবিন আকায়ে নামদার তাজদারে মদিনা জিগরগোশায়ে আমেনা হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত উগ্গা হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিম। তেলাওয়াতকৃত আয়াতর মধ্যে আল্লাহ পাক রব্বুল আলামিন মানব জাতিরে সম্বোধন গরি নির্দেশ দের, অর্ডার দের, হে দুনিয়ার জগতের মানব, তোমরা তোমাদের রবের ইবাদত করো, গোলামি করো। اعبدوا ربكم, তোঁয়ারা তোঁয়ারার রবর এবাদত গরো। ইয়ত দুয়া শব্দ, উগ্গা অইয়্যে দে এবাদত, আর উগ্গা অইয়্যে দে রব। এবাদত কাকে বলে, রব কাকে বলে? এবাদত হয় দে বন্দা ছোড, এই জিনিস্সান প্রমাণ গরো। এবাদত হয় দে বন্দা অজ্ঞ, এই জিনিস্সান প্রমাণ দঅ। এবাদত হয় দে বন্দা মুহতাজ, মুখাপেক্ষী, সব সময় মুহতাজ, সর্বদা মুখাপেক্ষী। এই জিনিস্সান বন্দায় প্রকাশ গরন, তার নাম অইয়্যে দে এবাদত। এই যে আঁরা নামাজ ফরি, নামাজর মাধ্যমে আঁরা আল্লার সামনে এ হতান স্বীকার গরির দে, যে আঁই অইলাম দে অপারগ। নামাজর মাধ্যমে আঁই স্বীকার গরির দে, আঁই অইলাম দে মুখাপেক্ষী। নামাজর মাধ্যমে আঁই স্বীকার গরির দে, আঁই অইলাম দে একেবারে ছোড। আবার তার বিপরীত এ হতা প্রমাণ অর দে, আল্লাহ বড়, আল্লাহ মুখাপেক্ষী নয়, আল্লাহ দুর্বল নয়, আল্লাহ সব সময় সক্ষম। এই জিনিস্সান প্রমাণ গরন, তার নাম অইয়্যে দে এবাদত, তার নাম এবাদত। আল্লায় কোরআনে মজিদর এই আয়াতর মধ্যে মানুষ অলরে নির্দেশ দের দে, يا أيها الناس, হে মানব সম্প্রদায়, اعبدوا ربكم, তোমরা তোমাদের রবের এবাদত করো। তোঁয়ারার রবর এবাদত গরো। এবাদত মানি রবর সামনে, আল্লার সামনে আত্মসমর্পণ গরো, সারেন্ডার গরো। আল্লার সামনে তুঁই মুহতাজ দে ইয়ান প্রমাণ গরো। ইয়ানর নাম অইয়্যে দে এবাদত। আঁরা যে নামাজ ফরি, এই নামাজর শুরু অইতে শেষ ফইয্যন্ত এক্কান জিনিস আঁরা বারবার প্রমাণ গরির, ইয়ান অইয়্যে দে আঁই দুর্বল, আঁই অক্ষম, আঁই ছোড, আঁই মুহতাজ, মুখাপেক্ষী। হার সামনে? আল্লার সামনে। এই জিনিস্সান মিলাইলে ইয়ানরে হঅদ্দে নামাজ। যেমন, আঁই যেত্তে নামাজ ফরিবল্লা গেলাম, সর্বপ্রথম যাইয়েরে আল্লাহর সামনে আত্মসমর্পণ গইল্লাম। আল্লাহু আকবার হইবল্লাই আঁই আত তুলি ফেলাইলাম। আত তুল্লি মানি আঁই আত্মসমর্পণ গইল্লাম। এই আল্লাহু আকবার হই, মুখে হইলাম দে আল্লাহ বড়, আবার আত তুলিয়েরে হতার প্রমাণ দিলাম দে সেই বড়র সামনে আঁই ছোড অই আত্মসমর্পণ গইল্লাম। তইলে নমাজ শুরু অদ্দে কি দি? আত্মসমর্পণ দি। নমাজ শুরু অদ্দে কি দি? আল্লাহর বড়ত্ব বয়ান গরানি দি। এবার নিয়ত বাঁধি, মুখে হইলাম, কি হইর? সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা ওয়া তাবারাকাসমুকা ওয়া তাআলা জাদ্দুকা ওয়া লা ইলাহা গায়রুক। বন্দায় আত্মসমর্পণ গরি, আল্লাহর সামনে হাতরে বাঁধি, মুখে হতা স্বীকার গরেদ্দে, সুবহানাকাল্লাহুম্মা ওয়া বিহামদিক, ওয়া তাবারাকাসমুক, ওয়া তাআলা জাদ্দুক, ওয়া লা ইলাহা গায়রুক। পরওয়ারদেগারে আলম, আঁই পাক পবিত্র অই, উজু বানাই, অনর সামনে আত্মসমর্পণ গরি, আঁর জুবানে আঁই স্বীকারোক্তি দির, অন অইলান দে সমস্ত অপারগতাত্তুন পবিত্র, অক্ষমতাত্তুন পবিত্র, অন অইলান দে পবিত্র, এ হতান আঁই স্বীকার গইল্লাম। এই বন্দায় হতা ইয়ান স্বীকার গরি, এবার আল্লাহর বড়ত্বর সামনে বন্দা একেবারে ঝুঁকি গেইয়ে, রুকুত গেইয়ে। এডে যাইয়েরে কি হর? সুবহানা রব্বিয়াল আযীম, সুবহানা রব্বিয়াল আযীম, সুবহানা রব্বিয়াল আযীম, সুবহানা রব্বিয়াল আযীম। এডেও বন্দায় আল্লাহর পবিত্রতা, আল্লাহর বড়ত্বর হতা বয়ান গরে। আবার রুকুত্তুন উডিয়েরে এই নিজর সম্মানিত কপাল ইয়ানরে একেবারে জমিনর মইধ্যে বিছাই দি এডেও আল্লাহর বড়ত্বর হতা বয়ান গরের, সুবহানা রব্বিয়াল আ'লা, সুবহানা রব্বিয়াল আ'লা, সুবহানা রব্বিয়াল আ'লা। তইলে নমাজর শুরু অইতে শেষ পর্যন্ত এ হতান প্রমাণ গরা ফরেদ্দে আঁত্তুন, আঁই অইলাম দে দুর্বল, আল্লাহ সবল। আঁই অইলাম দে অক্ষম, আল্লাহ সক্ষম। আঁই অইলাম দে অজ্ঞ, আল্লাহ অইয়ে দে মহাজ্ঞানী। আঁই অইলাম দে মুখাপেক্ষী, আল্লাহ কক্ষনো হনকিয়ার মুহতাজ মুখাপেক্ষী নয়। তইলে এবাদত মানি দে ইয়ান। আল্লাহ পাক রব্বুল আলামিন কোরআনে মজিদর অইন্য আয়াতর মইধ্যে বয়ান ফরমান, "ওয়ামা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন।" আঁই মানব এবং দানব, মানুষ এবং জিন, এই দুই জাতিরে সৃষ্টি গইজ্জি দে আঁর এবাদত গরিবল্লাই। কিন্তু এবাদত গরিবার আগে এবাদত হার গরিবো ইয়ান ঠিক গরানি আগে। আঁরার দেশর মইধ্যে বউত মানুষ এবাদত গরে, তবে ভ্যারাইটিস, ফাইকারি ভাবে, যিয়ত যিয়ত উছল আছে, ইয়ত ইয়ত দেদে সইদা। এইল্লা ভ্যারাইটিস গইল্লে ন অইবো। কেন গরা ফরিবো? এবাদত গরিবার আগে হার এবাদত গরিগিয়ুম ইয়ান ঠিক গরা ফরিবো। এবাদত হার গরিগিয়ুম ইয়ান ঠিক গরানি আগে, এবাদত গরানি দে ফরে। নয় নে রোবা? হারত বেড়াইতে যাইবা, ইয়ান ঠিক গরানি আগে, গাড়ি ঠিক গরানি ফরে। গাড়িঅলা উগ্গুয়ারে ডাইয়েরে যদি অনে ঘরত আনন, সিএনজিঅলা উগ্গুয়া। তা আইয়েরে অনে গাড়িঅলাত্তু ফুছার লদ্দে, আঁরা হডে যাইয়ুম? কেন তোরা হডে যাবি না কেন হইলে? আঁরা আইতে হইছি, আইছি, হডে যাবি আগে ঠিক ন গরস, হডে ন গরি, তো তুই ফল দেরি। ন হইবো? এতাল্লাই হডে যাইবা দে ইয়ান আগে ঠিক গরো, তারফরে গাড়ি ঠিক গরো। ইয়ো এবাদত হার গরিয়ুম দে, ইয়ান আগে ঠিক গরা ফরিবো, তারফরে এবাদত। তইলে আঁরার ইমান অইয়্যে দে এবাদত কেবলমাত্র, শুধুমাত্র গরা যাইবো দে হার? আল্লাহ। আল্লাহ ছাড়া আর হনকিয়র এবাদত গরা ন যাইবো। তো আল্লাহ হদ্দে, আঁই তোঁয়ারারে বানাইয়্যি দেও আঁর এবাদত গরিবল্লাই। যেই বন্দার জীবনত মইধ্যে এবাদত দিয়েরে জীবন গঠন গরিত ন ফারে, বন্দা ইবা দুনিয়াইত ফদে ফদে ধরা হাইবো, আবার পরকালর জগততো ধরা হাইবো। যে বন্দার ফুরা জিন্দেগিয়ান নেতার অর্ডার মাইনতে মাইনতে শেষ অই গিয়্যই, আল্লার অর্ডার মানিত ন ফারে। যেই বন্দার ফুরা জীবন্নান দলীয় অর্ডার মাইনতে মাইনতে শেষ অই গিয়্যই, আল্লার অর্ডার মানিবল্লাই সময় বাইর গরিত ন ফারে। এই বন্দা উন যেঁত্তে কিয়ামতর ময়দানত আল্লার সামনে উপস্থিত অইবো, তহন ইতারা কি হইবো? আল্লাহ পাকে বয়ান ফরমান, وبرزوا لله جميعا فقال الضعفاء للذين استكبروا إنا كنا لكم تبعا فهل أنتم مغنون عنا من عذاب الله من شيء؟ قالوا لو هدانا الله لهديناكم سواء علينا أجزعنا أم صبرنا ما لنا من محيص. কিয়ামতর ময়দানত যেঁত্তে সমস্ত মানুষ বেগ্গুন আল্লার সামনে উপস্থিত অইবো, فقال الضعفاء للذين استكبروا, দুনিয়ার মইধ্যে যারা দুর্বল মানুষ আছিল, কর্মী আছিল, অ্যাক্টিভ কর্মী আছিল, নেতার অর্ডার ফঅনর সাথে সাথে ফোঁয়ারে ফোঁয়ারে বাস্তবায়ন গইত্যো, নেতার অর্ডার ফঅনর সাথে সাথে ফোঁয়ারে ফোঁয়ারে ওই অর্ডার ইয়ান ফালন গরিবল্লাই বদ্ধপরিকর আছিল। ওই অর্ডার ইয়ান মানিবল্লাই নিজরে প্রস্তুত রাহিতো। তারা কিয়ামতর ময়দানত যাই বড় বড় নেতা অলর হাঁছে যাইবো, যাইয়েরে কি হইবো? إنا كنا لكم تبعا। ও নেতা, আঁরা তো দুনিয়ার মইধ্যে তোঁয়ারার হতা মাইনতাম, যেন হইয়ো এন গর্গি, ঘর বাঁধিতে হইয়ো ঘর বাঁধিলাম, মানুষ মারি ফেলাইতে হইয়ো মানুষ অদ্দ মারি ফেলাইলাম। আঁরারে ফুলিশে গেরেফতার গইল্লো, টেলিফোন গরি মাত্তর আঁরারে ছুড়াই ফেলাইয়ো। আজিয়া কিয়ামতর ময়দানত জাহান্নামর আজাবর ফেরেশতা আঁরাল্লাই অপেক্ষমান, শিয়ল লইয়েরে দুঁরের, এই মুহূর্তে আত ঠেং বাঁধিয়েরে আঁরারে জাহান্নামত নিক্ষেপ গরিবো। ও আঁরার সর্দার নেতা, আঁরারে আজিয়া এক্কা আল্লার আজাবত্তুন বাঁচাইত ফারনে চঅনা। দুনিয়ার মইধ্যে টেলিফোন গরি ফুলিশত্তুন বাঁচাইলা দে নয় নে? আজিয়া এক্কা গরি হনো ডইল্লা গরি ওই ফেরেশতা অলত্তুন আল্লার আজাবত্তুন আঁরারে এক্কা বাঁচঅনা। এন হই দুনিয়ার কর্মী অলে ওই বড় বড় নেতা অলর হাঁছে আবেদন গরিবো। তহন নেতা অলে কি হইবো? قالوا لو هدانا الله لهديناكم سواء علينا أجزعنا أم صبرنا ما لنا من محيص. ও বেকুফ অল, আঁরা তো তোরারে অর্ডার দঅনর সাথে সাথে তোরা ফালন গরি গিয়স, জাস্টিফাই ন গরস, যাচাই ন গরস। আঁরা নিজেরা পথভ্রষ্ট আছিলাম, আঁরা নিজেরা মানব পূজারী আছিলাম, আঁরা নিজেরা আছিলাম দে ফঁথত্তুন সরি গেলাম গই, সঠিক পথের অনুসারী আঁরা নিজেরা ন আছিলাম। আঁরার অনুসরণ গরি আইয়েরে, এডে আইয়েরে আবার আজাবত্তুন বাঁইচতে চঅদ্দে বেকুফি নয় নে, বোকামি নয় নে? আল্লার আজাবত্তুন বাঁচনর হনো সুযোগ নাই। ইন দুনিয়ার থানা নয়, টেলিফোন গইল্লে বা ছাড়ি দেদ্দে। ইন দুনিয়ার আদালত নয়, ঘুষ দিলে রেহাই গরি দেদ্দে। ইয়ান তো এমন এক্কান আদালত, যেই আদালতর মইধ্যে হনো প্রকারর ঘুষ ন চলিবো, যেই আদালতর মইধ্যে মিছা সাক্ষী ন চলিবো, যেই আদালতর মইধ্যে যার সাক্ষী তে দিবো। আঁই হইদ্দে নয়, কোরআনে মজিদত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون. কিয়ামতর ময়দানত সাক্ষী যারগিন তে দিবো দে। কিয়ে? আতে হতা হইবো। হদ্দে হুজুর, আতে হতা হইত্তারে নাকি? ইয়া জিব্বায় হদ্দে না হতা? ন মাতের। ইয়া হতা হদ্দে কিয়ে? জিব্বার ক্ষমতায় জিব্বায় হদ্দে নয়, বরং জিব্বার মাধ্যমে আল্লায় হদ্দে। আর নইলে উগ্গুয়া মানুষ মারা যনর ফরে ইবার জিব্বা ইয়ান চিবি চাইয়ো চাই, উগ্গুয়া শব্দ বাইর অইবো না? ন মাতের। বাইর ন অইবো। তইলে যে আল্লায় জিব্বার মাধ্যমে হতা হোয়াইত্তারে, এই আল্লায় আতর মাধ্যমে হতা হোয়াইত ফারে নে ন ফারে? এতাল্লাই কিয়ামতর ময়দানত وتكلمنا أيديهم, মানুষর হাতে হতা হইবো, আতে সাক্ষী দিবো আল্লার দরবারত, ঠেঙে সাক্ষী দিবো আল্লার দরবারত, মুখত মইধ্যে আল্লায় মোহর মারি দিবো, মুখত মোহর মারি দি, এবার আতে কি কি গইর্গি ইন আতে হইবো, ঠেঙে কি কি গইর্গি ইন ঠেঙে হইবো, চোখে কি কি গইর্গি ইন চোখে হইবো, হানে কি কি ফুইন্নি ইন হানে হইবো। মানুষর অঙ্গ প্রত্যঙ্গ যেত্তে মানুষর বিরুদ্ধে সাক্ষী দি ফেলাইবো, এবার আল্লার সামনে বন্দা আটকি যাইবো। আল্লার রহমত ছাড়া এই জাগাত্তুন এক কদম সামনে মারন হনো সুযোগ ন থাকে। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, দুনিয়ার মইধ্যে যারে যতটুকু হায়াত দিয়েরে আঁই ফাটাই, হায়াত অইয়্যে দে সীমিত, রিজিক অইয়্যে দে নির্ধারিত, মৃত্যু অইয়্যে দে অবধারিত। এই তিন্ন শব্দর মইধ্যে মানুষর জীবন, হায়াত অইয়্যে দে সীমিত, রিজিক অইয়্যে দে নির্ধারিত, মৃত্যু অইয়্যে দে অবধারিত। যত বড় কোটিপতি হ, যত বড় ক্ষমতার মালিক হ, যত বড় শিল্পপতি হও না কেন, আল্লাহ পাক রব্বুল আলামিনর নির্দিষ্ট মেয়াদ যেত্তে শেষ অই যাইবোই, যত বড় ক্ষমতার মালিক অন, যত কোটিপতি অন, নির্দিষ্ট মেয়াদ যেত্তে শেষ অই যাইবোই, 1 সেকেন্ড আগেও ন অইবো, 1 সেকেন্ড ফরেও ন অইবো, নির্দিষ্ট টাইমর মইধ্যে আজরাইল আইয়েরে জান কবজা গরি লই যাইবো। কিয়াত্তু ফুসারও ন লইবো। নবী অল ছাড়া আর হনকিয়াত্তুন ফুসার লনর সুযোগ ইবা নাই। কিন্তু নবী অলত্তুন জান কবজা গরিবার আগে অনুমতি লওয়া ফরিবো। ইয়ান শুধু নবী অলর বৈশিষ্ট্য। এই ছাড়া হদ্দে ইবা প্রধান উপদেষ্টা ফানলার, ইবা প্রধানমন্ত্রী ফানলার, ইবা দলর সেক্রেটারি ফানলার, ইবা দলর আমির ফানলার, ইবা মুফতি ফানলার, ইবা শাইখুল হাদিস, ইবা মুহাদ্দিস, ইন এক্কানও হনো পরিচিতি আজরাইলর হাঁছে ন থাইবো। আজরাইলর হাম অইয়্যে দে নির্দিষ্ট সময় যেত্তে শেষ অই যাইবোই, যেই যে অবস্থাত থাহক না কেন, নির্দিষ্ট সময় শেষ অনর সাথে সাথে জান কবজা গরি লই যাইবো। হনো কিয়ারে সুযোগ দিতো ন। শুধু নবী অলর এডে গেলে এক্কা গরি ফুসার লওয়া ফরে। এইল্লা আজরাইলরে যেত্তে মুসা আলাইহিস সালামর হাঁছে আল্লায় ফাটাইয়্যে জান কবজা গরিবল্লা, তো আল্লায় আগে অইতে হই দিয়ে, এই যাবি দে আঁই চাইবে বেশি গরম মানুষ। কিন্তু সোয়ার মাইল্লে মানুষ মরি যাগই। মুসা আলাইহিস সালামরে সোয়ার মাইল্লে মানুষ মরি যাগই। তো তুই আজরাইল জান কবজা গইত্তো যর, হুঁশিয়ারে যাইস, আস্তে ধীরে যাবি, যাইয়েরে সুন্দর গরি ঢুকি, সালাম কালাম গরি, আগে অনুমতি লবি। যদি আইতো চায় লই আইবি, থাইতো চাইলে রাই আই যাইবি। আজরাইলে কেন গরি কেন এদ্দুর ঢুকি। আইছি দে জান কবজা গরিবল্লা, মারি গিয়ে সোয়ার। চোখ কানা অই গিয়ে। দুঁরি আই গিয়ে আল্লার হাঁছে। ও আল্লাহ, আঁই এক আজরাইল, আঁরে ফাটাইয়্যো যিবা তো আঁত্তু বড় ডঁর আজরাইল। হদ্দে কেনে? হয় চোয়াল মারি গিয়ে, চোখ হানা অই গিয়ই। হদ্দে আঁই যেন গরি হই, এন গরি ন যস নে? হদ্দে আঁত্তু ফরাই গিয়ই। হদ্দে আবার যা। আবার যাই, আঁর নবীরে হবি দে উগ্গুয়া ভেড়া ছঅলর গার উঅর আত দিবল্লাই। এডে ইবার আতত যেদিক্কিন কেঁশ বাজে, আরো এত বছর থাইতো চাইলে থাইত ফারিবো। আর যদি এহন আই যাইতো চায়, তুলি লই যাবি। যা, অনুমতি লইস, ভুল ন গরিস, মারিবো দে। আজরাইল আবার গিয়ে মুসা আলাইহিস সালামরে। যাইয়েরে হদ্দে আঁরে আল্লায় ফাটাইয়ে দে, উগ্গুয়া ভেড়া ছঅলর শরীলর উঅর আত দিবল্লা হইয়ে, এডে যেদিক্কিন কেঁশ বাজে, এত বছর যদি অনে আরো থাইতো চাইলে থাইত ফারিবা। তো মুসা আলাইহিস সালামে হদ্দে, ইয়ার ফরে? হদ্দে ইয়ার ফরে যাগই ফরিবো, তার এতদিন থাইয়েরে লাভ কি, এহন যাগই। যাগই, এব্বে ন যাইত ফাইল্লে তো এক কথা, যাগই যেত্তে ফরিবো, এডে ভেড়া ছঅল, কেঁশ, বছর, এদিন গনিয়েরে লাভ কি, এহন যাগই, এদ্দুর থাই। সুবহানাল্লাহ। আবার গেইয়ে ইব্রাহিম আলাইহিস সালামর হাছে, আল্লায় ফাটাইয়ে দে। ফাটাইবার সতি আজরাইলরে আল্লায় উফদেশ দের, ও আজরাইল, চাইস ইবা অইয়ে দে আঁর খলিল, ইবা অইয়ে দে আঁর বন্ধু, সম্মানর সহিত যাইবা, যাইয়েরে আমার বন্ধুরে হইবা, জান কবজা গইত্তো আইস্যে দে ইয়ান হইবা। আজরাইল আইস্যে ইব্রাহিম আলাইহিস সালামর হাছে, আইয়েরে হদ্দে, ফইলা সালাম দিয়ে, আসসালামু আলাইকা ইয়া খলিলাল্লাহ, ও আল্লার বন্ধু, অনর উঅর শান্তি বর্ষিত অউক। আজরাইলে সালাম গরি গিয়ে, ইব্রাহিম আলাইহিস সালাম সালামর জোয়াব দিয়ে। আজরাইলে হদ্দে, আঁরে আল্লায় ফাটাইয়ে দে, অনর বন্ধুয়ে ফাটাইয়ে দে, অনর জান কবজা গরিবল্লাই। বন্ধুয়ে ফাটাইয়ে দে, জান্নান লই যাইবল্লাই। তই ইব্রাহিম আলাইহিস সালামে হদ্দে, আইচ্ছা, হতান হাইট্টে নে উয়া। হাল রাআইতা খলিলান ইয়াকবিজু রুহা খলিলিহি? এন হনো বন্ধু দেহা গিয়ে নে আজ ফইয্যন্ত যিবা বন্ধুর জান লই যাগই? বন্ধুয়ে বন্ধুল্লাই জান দি ফেলাই দে না। আল্লার বন্ধু হদ্দে নয় নে? তার জান হইল্লে লই যাইতো যাদ্দে। ইয়া হাইট্টে নে হতা? আজরাইলে হদ্দে, অয় না, হতা তো যুক্তিসঙ্গত। বন্ধুয়ে বন্ধুল্লাই জান দে দে নে, নাকি বন্ধুয়ে বন্ধুর জান লই যাগই দে? ন মাতর উয়া। জান দে দে। হদ্দে আঁই আঁর বন্ধুল্লাই জান দি ফেলাইতে গিয়ুম। হয় উয়া। তো বন্ধুর হাম তো জান দঅন না, লঅন তো ন। তো আল্লার বন্ধু হদ্দে নয় নে, আঁর জান হইল্লে লই যারগই? আজরাইলে হদ্দে, অ, হতা তো ঠিক। আইচ্ছা, আঁই আল্লার এডে আবার যাই চাই। আজরাইল আবার আইস্যে আল্লার হাছে। আইয়েরে হদ্দে, ও আল্লাহ, আঁই অনর হতা মতো খুব তাজিম তকরিম ইজ্জত সম্মানর সহিত গেলাম, যাইয়েরে সালাম গইর্গি। আঁই যেত্তে জান কবজা গইত্তো অনে ফাটাইয়ন হইয়ি, ইবায় আঁরে হদ্দে, হাল রাআইতা খলিলান ইয়াকবিজু রুহা খলিলিহি? এন হনো বন্ধু দেহা গিয়ে নে, যেই বন্ধুয়ে বন্ধুর জান লই যাগই? তো আল্লাহ হদ্দে, তুঁই যাইয়েরে হইবা দে, হাল রাআইতা খলিলান ইয়াকরাহু লিকা খলিলিহি? এন হনো বন্ধু দেহা গিয়ে নে, যিবা বন্ধুল্লাই সাক্ষাৎ গইত্তো ন চায়? আজরাইলে হদ্দে, হাল রাআইতা খলিলান ইয়াকবিজু রুহা খলিলিহি? আল্লারে, ও আল্লাহ, অনর খলিল ইব্রাহিমে হদ্দে, ইবা হন বন্ধু যিবা জান লই যাইতো চার? তো আল্লাহ হদ্দে, ইবা হন বন্ধু যিবা বন্ধুল্লাই সাক্ষাৎ গইত্তো ন চার? কিয়ল্লা, আঁর হাছে তো সাক্ষাৎ গরিবল্লা আইলে মাঝখানে মৃত্যু যিয়ান আছে ইয়ান ফারাই রাখে। আজরাইল আবার গিয়ে। তো যাইয়েরে ইব্রাহিম আলাইহিস সালামরে হদ্দে, আঁই অনর প্রস্তাব ইয়ান আল্লার হাছে পেশ গইর্গি। আল্লারে হইয়ি, কি হইয়ি দে? মানি, বন্ধুয়ে বন্ধুর জান কেনে লই যাগই? জান দে দে না? তো আল্লায় হইয়ে দে, বন্ধুয়ে বন্ধুর জান লই যাগই দে, জান দে দে, জান ন লই যায়, ইয়ান যেন ঠিক আছে। তো বন্ধুয়ে বন্ধুল্লা সাক্ষাৎ গইত্তো চায় দে না, বন্ধুর সাক্ষাতরে অপছন্দ গরে দে ইবা আর বন্ধু অইত ফারে না। তহন ইব্রাহিম আলাইহিস সালামে হদ্দে, না, এন কেন অইবো? আঁই তো আল্লাল্লা সাক্ষাৎ গরিবল্লা সবসময় প্রস্তুত। ঠিক আছে, যাই। নবী অলত্তুন ফুছার লয় দে, এডে আঁইরে ফুছার লইবে নাকি, ও প্রধান উপদেষ্টা ডক্টর মোহাম্মদ ইউনূস, তুই হিমশিম হাই যাও দে আল্লাহ, আঁরা মনে গরি গেলাম দে গোটা দুনিয়ারে তুই দোয়া ইউনূস ফরাইবে, নিজে দোয়া ইউনূস ফরি বই থাকি আছে, আইয়ো, যাইবা গই নাকি তা আইবা। এইল্লা ই হইবে নাকি আজরাইলে? ন মাতের। ই ফুছার লইবে নাকি? কিয়াত্তু ফুছার লইতো ন। যত বড় প্রেসিডেন্ট হোক, সারা পৃথিবী বিখ্যাত বাদশা হোক, কিয়াত্তুন ফুছার লইতো ন। নির্দিষ্ট টাইম অইয়ে। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. নির্দিষ্ট টাইম যেত্তে আই যাইবোই, 1 সেকেন্ড আগেও ন অইবো, 1 সেকেন্ড ফরেও ন অইবো। যাগই ফরিবো। হনো কিয়াই থাইতো ন। কিন্তু ওই মানুষ সফল, যেই মানুষর জীবনান এবাদত দিয়েরে সাজাইয়ে। ও ভাই, যেডে থাইবা থাও, যেই দল গরিবা গরো, যেই বংশর অইবা অ, অনর সমস্ত পরিচিতি বেগ্গিন 2 নম্বরত। 1 নম্বর অনর পরিচিতি অইলদে অনে আল্লাহর গোলাম। ইয়ান 1 নম্বর পরিচিতি। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যেত্তে আল্লায় মেরাজত লই যার, এত্তে শব্দ ব্যবহার গইজ্জে দে হন্না? সুবহানাল্লাযী আসরা বিনাবিয়্যিহি নয়, বিরাসূলিহি নয়। কি হইয়ে দে? বিআবদিহি। আব্দুন শব্দর অর্থ অইয়ে দে গোলাম। অর্থাৎ একজন বন্দার সবচেয়ে গুরুত্বপূর্ণ পরিচয় অইয়ে দে আঁই আল্লাহর বন্দা দে ইয়ান। বন্দা মানে গোলাম। আঁই যেহেতু আল্লাহর গোলাম, তো গোলামত্তুন গোলাম ইয়ান থাআ ন ফরিবো না? আল্লাহ হদ্দে, বন্দা, তোঁয়ার হাম অইয়ে দে আঁর গোলামি গরন, আর আঁর হাম অইয়ে দে সারা পৃথিবীর সমস্ত সৃষ্টিবস্তু বেগ্গিনরে তোঁয়ার গোলামিত লাগাই দন। আঁর হাম আল্লাহর গোলামি। আর সারা পৃথিবীত অইন্যাইন্য যত জিনিস আছে, ইন বেগ্গিনে আঁর গোলামি গরিবো। অনে চঅন না, গোলামি মানে আঁর খেদমত। অইন্যাইন্য জিনিস আঁর গোলামি গরন মানে আল্লাহর নির্দেশে আঁর খেদমতত নিয়োজিত অইতারা। সূর্য চঅন চাই, প্রত্যেক দিন এক টাইমত সকালবেলা উডের, বিকেলে ডুফের, সকালবেলা উদিত অর, বিকেলবেলা অস্ত যার। ইন একই নিয়মে। হনোদিন পত্রিকাত নিউজ গরা ন ফরে, আগামীকালকে সূর্য উঠলে ভালো হয়, এন হোয়া ন ফরে। হনোদিন মাইকত গরি এলান গরা ন ফরে, আজকে সূর্য ডুফি গেলে ভালো হয়, ই হোয়া ন ফরে। হঅর ছাড়া ঠিক টাইমে উডের, ঠিক টাইমে ডুফের। ইয়ান যদি আল্লাহর হুকুমে ন অইয়েরে, সূর্যরে যদি আলাদা আল্লায় পাওয়ার দিতো, তোত্তু মনে হইলে উডিস, মনে হইলে ন উডিস, এন যদি এরে আল্লায় সূর্যরে দিতো, তইলে আতিক্কে যদি একদিন সূর্য ন উডিতো, ন উডের, দুনিয়াত যেদুন দল আছে, কি রাজনৈতিক হঅ, অরাজনৈতিক, যত দল, সংগঠন, যত বাহিনী আছে, police, RAB, BGB, সেনাবাহিনী, আনসার বাহিনী, যত বাহিনী আছে, উন বেগ্গুন একত্রিত অই সারা বিশ্বর সমস্ত পাওয়ারফুল, ক্ষমতাধর, বড় বড় নেতা বেগ্গুন একত্রিত অইয়েরে যদি সূর্য তুলতে চাইলে ফারিবো না? ন মাতের। এক্কা গরি ন ফারিবো? ন ফারিবো। ফায়ার গইল্লে সারা দুনিয়ার বুলেট বেগ্গুন শেষ অইবো। ফারিবো না? ইন আঁই হইদ্দে ন, কোরআনত হদ্দে আল্লায়। قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله يأتيكم بضياء أفلا تسمعون. আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ও দুনিয়ার জগতর ক্ষমতাবান অল, ও দুনিয়ার জগতর মানুষ অল, তোঁয়ারার কি ধারণা? এই যে রাইত অইয়ে, রাইত ইবারে যদি কিয়ামত পর্যন্ত রাইত হিসাবে রাই দে, সকালবেলা যদি সূর্য উদিত নয়, পৃথিবীত আল্লাহ ছাড়া আর হন আছে হঅ চাই, হন দল আছে, হন বাহিনী আছে, হন সংগঠন আছে, হন ব্যক্তি আছে, যিবায় আল্লাহর হুকুম ছাড়া সূর্যরে তুলি তুলিত্তারে দে এদ্দুর ক্ষমতা, এদ্দুর পাওয়ার, এদ্দুর শক্তিওয়ালা আর হন আছে হঅ চাই? আছে না? তইলে আঁরার খেদমতত লাগাই দিয়ে দে ন? আবার বইস্যো দে জবিন্নান চঅ চাইয়া, ইয়ান লুয়ান্নান যদি ধরো বানাইলে, অ বন্দা, সইয়র দানা হডে রুতি, লুয়ান্নান যদি ধরো বানাইলে, খেতি হডে গইত্তি, চাষ কেনগরি গইত্তি? আবার যদি ফানিন্নান নরম বানাই, বতি কেনগরি, চলাফিরা কেনগরি গইত্তি? এই জমিন ইয়ান এমন ধৈর্যশীল জমিন, সইদা দিলেও তোঁয়ারে মারহাবা ন দের, ফেহানা গরি দিলেও সুয়ার ন মারের, এইল্লা এক্কান ধৈর্যশীল জবিন। এই জবিন্নান আমি আল্লায় বানাইয়ি দে কেন সুন্দর গরি। অ বন্দা, তোঁয়াত্তুন প্রয়োজন অইলে কুরিয়েরে ঘর বানাইত ফারিবা, তোঁয়াত্তুন প্রয়োজন অইলে গাড়ি লইয়েরে চলাফিরা গরিত ফারিবা, তোঁয়াত্তুন প্রয়োজন অইলে আবার এই জমিন ইয়ানর মইধ্যে তুঁই বসবাস গরনর সুযোগ ফাইবা। আল্লাহ হদ্দে, অ বন্দা, এই জমিন বানাইলাম, আসমান বানাইলাম, ফাহাড় বানাইলাম, পর্বত বানাইলাম, সমুদ্রর সমস্ত প্রাণী বেগ্গুন আমি আল্লায় বানাইলাম, সমস্ত গাছপালা, নদী নালা, ইন বেগ্গিন আমি আল্লায় বানাইয়ি। কিয়ল্লাই বানাইয়ি দে? একমাত্র তুঁই বন্দার খেদমত গরিবল্লাই। আর তোঁয়ার খেদমতর মইধ্যে নিয়োজিত আছে। তুঁই হনদিন চিন্তা ন গইল্লা দে, এদিক্কিন জিনিসে আঁর খেদমত গরের, আঁরে কিয়ল্লাই বানাইয়ে, এই জিনিস্সান এহনো ফইজ্জন্ত প্রশ্ন ইবার উত্তর অনে তৈয়ার গরিত ন ফারো। ইন বেগ্গিন মানর, অয় বাজি আল্লায় বানাইয়ে, অয় আল্লায়। ইয়ান গইল্লে আল্লাহ, আল্লায় দিয়ে দে। তো ইয়ান তো তুঁই বেগ্গিন মানর, তো এদিক্কিন জিনিস আল্লায় অনল্লাই বানাইল, তো অনরে কিয়ল্লাই বানাইল, এই জিনিস্সান আগে চিন্তা গরা ন ফরিবো? আঁই আল্লার এদিক্কিন নিয়ামত ভোগ গরি। প্রতি নিঃশ্বাসে নিঃশ্বাসে আল্লার নিয়ামত, প্রতি সেকেন্ডে সেকেন্ডে আল্লার নিয়ামত আঁই ভোগ গরির, কিন্তু এ হতা হনদিন আঁই কল্পনা ন গরি দে, হায়রে, এদিক্কিন আল্লার নিয়ামত আঁই ভোগ গরির, আল্লায় এদিক্কিন নিয়ামত বানাই রাইক্কে, তো আঁরে কিয়ল্লাই বানাইল? বল খেলা হাই তাইবল্লাই? অনলাইনত জুয়া খেলা হাই? মোবাইল চিবি চিবি, হ্যাঁ? আমার ভাই, তোমার ভাই হই হইয়েরে হায়াত শেষ গরি দিবল্লাই? না। আল্লাহ হদ্দে, বন্দা, আঁই তোঁয়ারে বানাইয়ি দে তোঁয়ার দুইয়ান দায়িত্ব। 1 নম্বর, আমি আল্লার পরিচিতি লাভ গরো। 2 নম্বর, আমি আল্লার এবাদত গরি দুনিয়ার হায়াত ইয়ান তাহিতে আঁরে রাজি গরিয়েরে কবরত আইস্যো। নেতারে রাজি গরি গেলে হাম ন অইবো, দেশরে রাজি গরি গেলে হাম ন অইবো, দশরে রাজি গরি গেলে হাম ন অইবো। আল্লারে রাজি গরি কবরত মইধ্যে আইবা, ইয়ার আগ ফইজ্জন্ত ন আইবা। হন টাইমত আ ফরে ন জানো, সব সময় মাথাত মইধ্যে ফিকির চিন্তা ইয়ান তাআ ন ফরিবো না? আঁর হন হামর দ্বারায় আল্লাহ রাজি অইবো, আঁর হন আমলর দ্বারায় আল্লাহ রাজি অইবো, এই ফিকির ইয়ান রাহিয়েরে হায়াতর সময় তাহিতে, হায়াত তাহিতে ফিকির ইয়ান রাহিয়েরে চলিবল্লাই চেষ্টা গরো। আল্লাহ পাক রব্বুল আলামিন এতাল্লা বয়ান ফরমার, يا أيها الناس اعبدوا ربكم। হে দুনিয়ার জগতের মানব, তোমরা তোমাদের রবের ইবাদত করো। কিয়া? হদ্দে আল্লার এবাদত কা গরা ফরের? الذي خلقكم, যেই রব তোমাদেরকে নিজ দয়ায় সৃষ্টি করেছেন। আল্লাহ আঁরারে সৃষ্টি গরি গিয়ে দে, দরহাস্ত গরি গেলাম দে না? ন মাতর। আঁরা আল্লারে হই নাইল্লে ইয়া, ও আল্লাহ, পোস্টার এক্কান দেইক্কি দে, তুঁই বলে কি কি বানর, আঁরারে এক্কা বানঅ চাই, না হই দে না? ন হই বানাইবল্লাই, হন ছাড়া আল্লায় আঁরে বানাইয়ে, আবার বানাইয়ে বানাইয়ে, পৃথিবীত যত কিছু বানাইয়ে, কি দি বানাইয়ে দে, কুন দি? কি দি? হনো এক্কান জিনিস বানা ফরে আল্লাহ কুন হইতে মাত্র গিয়ে। تیرے حرفِ کن سے ہے گلزارِ ہستی کا وجود، تیرے حرفِ کن سے ہے گلزارِ ہستی کا وجود، لحن سے آواز سے پر پاک ہے تیری ندا، لحن سے، آواز سے پر پاک ہے تیری ندا۔ পৃথিবীত যত কিছু বানাইয়ন, ও আল্লাহ, অনে কুন হঅনর সাথে সাথে সৃষ্টি অই গিয়ই। কিন্তু মানুষ বানাইবার সতি আল্লাহ পাক রব্বুল আলামিন নিজর কুদরতর হাত ব্যবহার গরিগিয়ে। কিয়ল্লাই ব্যবহার গরিগিয়ে দে? ও বন্দা, আল্লায় যে মানুষরে কতটুকু মুহাব্বত গরে, এই হতানর প্রমাণ অইবল্লাই আঁই আল্লায় মানুষ বানাইবার সতি কুন দিয়েরে ন বানাই, নিজর কুদরতর হাত ব্যবহার গরি মানুষ বানাই। সুবহানাল্লাহ। ما نبودیم تقاضا ما نبود، ما نبودیم تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای به زان مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লাহ হদ্দে বন্দা, আঁই তুঁয়ারে বানাই দে, আঁই কেনগরি বানাই, হত বিজ্ঞান হাডাইয়েরে বানাই, তুঁয়ারে বানাইবার আগদি আমি আল্লায় হদুগ্গিন জ্ঞান বিজ্ঞান হাডাই তুঁয়ারে সৃষ্টি গরিগি, ইন লইয়েরে তুঁই যদি গবেষণা গর, আমি আল্লার পরিচয় ফাইতে তুঁয়াল্লাই সহজ অইবো। আমি আল্লায় তুঁয়ারে বানাইলাম, বানাইয়েরে দুনিয়ার মইধ্যে ফাটাইলাম, ফাটাইয়েরে তুঁই চলিবল্লাই, তুঁই যেহেতু দুর্বল, একেবারে ছোড, আত ঠেং লাড়িত জানর দে, আর কিছু গরিত ন জানর, হনো কিছু খুজিত ন জানর, হনো কিছু চাইত ন জানর, নিজে বাজে হতা হইত ন ফারর, চলাফিরা গরিত ন ফারর, কিন্তু আমি আল্লায় তুঁয়ারে উগ্গুয়া হাঁদানির শব্দ দি, তুঁয়ার সেই হাঁদানির শব্দল্লাই তুঁয়ার মার অন্তরল্লাই এমন উগ্গুয়া কানেকশন, এমন এক সম্পর্ক, এমন এক তাল্লুক, এমন এক রাবেতা আমি আল্লায় তুঁয়ার হাঁদানিল্লাই মার অন্তরল্লাই ফিট গরি দিলাম। তুঁই হাঁদনর সাথে সাথে তুঁয়ার মায় তুঁয়ার সমস্ত প্রয়োজন বেগ্গিন পূরণ গরি দিয়ে। এমনকি আমি আল্লায় তুঁয়ারে দীর্ঘ 2টা বৎসর পর্যন্ত তুঁয়ার মার বুকর দুধ দিয়েরে আমি আল্লায় তুঁয়ারে লালন ফালন গরি। সুবহানাল্লাহ। রব হয় দে হারে? আল্লাহু আকবার। যারে যে টাইমত যিয়ান দি লালন ফালন গরা ফরে, ইয়ান যিবায় ব্যবস্থা গরি ফারে, হয় দে রব। যেমন, চন, এই যে উগ্গুয়া মানুষ, উগ্গুয়া সন্তান, নবজাতক, এব্বারে আজিয়া জন্ম লাভ গরিগিয়ে দে, এইল্যা উগ্গুয়া শিশু, ইবারে আল্লায় প্রথমে লালন ফালন গরিবল্লাই উপকরণ দেদ্দে, মাধ্যম দেদ্দে মার বুকর তরল দুধ। আবার দুধ আল্লায় এন ভাবে দিয়ে দে, যদি বেশি গরম অয়, গাল ফুরা যাইবো, বেশি ঠান্ডা অইলে নিউমোনিয়া আইবো। ঠান্ডা এবং গরমর মাঝামাঝি মার বুকর তরল দুধ দি আল্লাহ হদ্দে আঁই তুঁয়ারে লালন ফালন গইল্যাম। যদি মার বুকর তরল দুধ ন তাহে, তুঁয়ারে যদি এরে হানা ফিনা অইন্য ইন দিয়েরে হাবাইতো হইলে, তুঁই হাইত ন ফারিবা, চাবাইত ন ফারিবা, মিষ্টি অইলেও ক্ষতি অইবো, ঝাল অইলেও ফুরাইবো। আমি আল্লায় বেশি মিষ্টিও নয়, বেশি ঝালও নয়। আমি আল্লায় তুঁয়ার মার বুকর তরল দুধ দি তুঁয়ারে সর্বপ্রথম জীবনত তুঁয়ার হনো যোগ্যতা ছাড়া, তুঁয়ার হনো সার্টিফিকেট ছাড়া, কিচ্ছু ছাড়া, তুঁয়ার মার মাধ্যমে যদি তুঁয়ারে লালন ফালন আঁই গরিত ফারি, এবার তুঁই যেত্তে বড় অইয়ো, হানা বেশ হদ্দে, তুঁয়ারে সার্টিফিকেটে চলার বুলি কে মনে গইল্যা? সার্টিফিকেট ছাড়া তুঁয়ার শুরুর জীবনত মার মাধ্যমে তুঁয়ারে আঁই ন চলাই নে, তুঁয়ার সমস্ত প্রয়োজন ফুরা ন গরি নে? তো যিবায় কিচ্ছু ছাড়া শুধু উগ্গুয়া হাঁদানি দিয়েরে আঁর জীবনর সব কিছু বেগ্গিন ইবায় যদি আঁরে ব্যবস্থা গরি দিত ফারে কি তো মার মাধ্যমে, তো আঁই ডঁর অনর ফরে ইবায় আঁর অইন্যাইন্য প্রয়োজন ইন ফুরা গরিত ন ফারে? ন মাতর ওয়া। তো যদি ফারে দে অয়, আঁই এঙ্গা হইর, হদ্দে ইন আগরগিন যেন তেন, সার্টিফিকেট এক্কান ন তাইলে ভাত হত্তু হাইবো, চুরি এক্কান ন গইল্যে। আঁর বিশ্বাস এডে গিয়ই। আঁই ধুকা হাই গিয়ি দে ন। আল্লাহ হদ্দে, আঁই যেত্তে বানাইয়্যি, মানুষ বানাইবার 50,000 বছর আগে মানুষে হাইবো দে রিজিক ইন আঁই বানাই। সুবহানাল্লাহ। মানুষ বানাইবার 50,000 বছর আগে আঁই মানুষে হাইবো দে জিনিস ইন বানাই। এতাল্লাই মানুষ দুনিয়াত বেশ অই যারগই, হত্তু হাইবো, হডে থাইবো, ইন অনে চিন্তা গরি লাভ নাই। ফঅল উগ্গা বাজারত যাইয়েরে চিন্তা গরেদ্দে বলে, হদ্দে এদুন মানুষ ঘুম যাইবাল্লা বালুশ হডে ফাইবো, বাজারত যাই। ইতার টেনশনে ঘর ন ধরে। ইতে হল্লা বাইর গিয়েদ্দে। মাইনষে হদ্দে, "কিরে ওডা, তুই হল্লা কা বাইর গিয়স? কেনে দে?" হদ্দে, "এদুগ্গুন মানুষ ঘুম যাইবাল্লা, হদ্দে বালুশ হডে ফাইবো, এডে এদুন বালুশ আছে না?" তে আর একজনে হদ্দে, "ওডা ফঅল আইয়্যে, ইতারার বালুশর চিন্তা তুই ন গর, তোর চিন্তা তুই গর। ও বেগ্গুন এডে রাতিয়া থাই যাইবো বুলি ঠার গেছে কি? ও বাজার গরি গেলে মত্তর মরি থইলে বেগ্গুন যার যার ঘরত তেতে যাইবোই। ই যার যার ঘরত তার তার বালুশে ন আডের। তুই এডে বাজারর মইধ্যে এদুন বালুশল্লা কিয়ল্লা চিন্তা গরর?" ইয়ো আঁই চিন্তা গরিদ্দে, ওমারে এদুগ্গুন মানুষ বাড়ি গেলে, জনসংখ্যা বাড়ি গেলে, হত্তু হাইবো, চাঁচরি ন থাইলে মানুষ হত্তু, তুই ইল্লা কিয়ল্লা চিন্তা গরদ্দে? কিন্তু ফঅল আইয়্যে বাজারত বালুশর চিন্তা গরর ফান অইবো। ই যিবায় বানাইয়্যে, ইবা হদ্দে মানুষ বানাইবার 50,000 বছর আগে রিজিক বানা। 50,000 বছর আগে। এমনকি হন রিজিক হনে হাইবো দে, ইয়ানর অফিসটাত নামর দে লেহা আছে। ইয়ান সুলাইমান আলাইহিস সালামে ফরিত থাইক্তো বলে। হন জিনিস হনে হাইবো, ইয়ান সুলাইমান আলাইহিস সালামে হইত থাইক্তো। তো মানুষ উগ্গা একদিন গুরা মিক্কা বুট উগ্গা লই যাই, সনার ডইল ফান। ইবা হদ্দে, "ও আল্লার ফয়গাম্বর সুলাইমান আলাইহিস সালাম, চা হঅ চাই, ইবা হনে হাইবো?" সুলাইমান আলাইহিস সালামে হদ্দে, "ইবা হাইবো দে অমুক জাগার ডাক্তরর উগ্গা কুরাই।" হ্যাঁ, ডাক্তর, ইবা আঁর আতত না, আঁই হাইলে গে। এন অই, ইতে ইবা আতে এনগরি লইয়েরে তাড়াহুড়া গরি এনগরি মাইত্যে, ইবা নাকত উডি গেইয়ে। এহন বউত ডাক্তরি চিকিৎসা টিকিৎসা গরি যে আর ন ফারের, শেষে ওই ডাক্তর উগ্গা হই দি, এডে গেইয়ে লাইনত। সিরিয়াল দাইবার আগে ইতে হদ্দে, "আঁত্তু এক্কা ফেশাব গরানি আইস্যে।" এহন ফেশাব গইত্তো গিয়ে আতিক্কা উগ্গা আইস্যানি আইস্যে। আইস্যানি আইস্যে আর ওই মুসুর ডাইল ইবা নাকত্তুন বাইর অই কুরাই আই হাইয়্যে। ইতে হদ্দে, "হাম্মান অইল নিয়া?" যেন হইয়্যে বরাবর এন নয় নি? এতল্লাই আঁই রিজিক হডে হাইয়্যুম, আঁই হাইয়্যুম হত্তু, ফাইয়্যুম হত্তু, ইন আঁই চিন্তা গরি লাভ নাই। ইন বেগ্গিন যে আল্লায় সৃষ্টি গরি গিয়ে, রিজিকর মালিকও সেই আল্লাহ, সেই আল্লায় মানুষ অলরে অবশ্যই মৃত্যু ফইয্যন্ত ইবার রিজিক ইবার হাঁছে ফোঁছাইবো। ইন আঁই চিন্তা গরি লাভ নাই। মুসা আলাইহিস সালাম মদিয়ন শহরত্তুন আই যারগই। এহন আইয়েদ্দে না। ফথর মইধ্যে আইয়েরে নিজর ইস্তিরি আছিল দে অসুস্থ। তো অসুস্থ দে আবার ঠান্ডা ফরেদ্দেও বেশি। ফাআরি এক্কান অঞ্চলর মইধ্যে আইয়েরে মুসা আলাইহিস সালামে বউঅরে হদ্দে, فقال لأهله امكثوا। তুঁই ইয়ত থিয়ো, বেশি ঠান্ডা ফরের, তুঁই আরো গর্বিতা। তই আঁই ফাআরত যাইয়েরে আরো অইন দেইর ফান লাগের, এত্তু দিয়ান অইন আনি। তফসিরর কিতাবত লেইক্কে দে ঘটনা। তো মুসা আলাইহিস সালাম নিজর ইস্তিরিরে ফাআরর হান্ডাত রাহি ওই ফাআরত গেইয়ে। জবিনর ফাআরর হাইন্ডালাত রাহি উঅরর ফাআরত গেইয়ে। এহন উঅরর ফাআরত যেত্তে গেইয়ে, জুতা লইয়েরে উডের গই, এদ্দুর আতিক্কা উগ্গা আওয়াজ আইস্যে। يا موسى إني أنا ربك فاخلع نعليك إنك بالواد المقدس طوى। ইয়া মুসা হই যেত্তে ডাক মাইরগে, মুসা আলাইহিস সালামে হদ্দে, আঁই আওয়াজ ইবা হনো এক মিক্কাত্তু ন ফুনি। আওয়াজ ইবা আঁর চতুর্মুখত্তু আইস্যে। মানে প্রত্যেক দিকত্তুন ইয়া মুসা শব্দ আইস্যে। আবার আঁই ইবা শুধু হানে ফুন্নি দে নয়, চোকেও ফুন্নি, নাকেও ফুন্নি, মাথায়ও ফুন্নি, আতেও ফুন্নি। মুসা আলাইহিস সালামর অনুভূতি প্রকাশ গরের। অতা আঁরে ডাক মাইরগে, ইয়া মুসা হই। ডাক মারি আঁরে জুতা খুলি ফেলাইতো হইয়্যে। আঁই জুতা খুলিয়েরে উঅরে উঠি। উডিয়েরে দেইদ্দে, আঁই গেইলাম দে নারল্লাই, আল্লায় আঁরে দিয়ে দে নূর। গেইলাম দে অইনল্লাই নার, আল্লায় আঁরে দিয়ে দে নবুয়ত নূর। অর্থাৎ আঁরে নবী বানাইয়্যে। বানাইয়েরে হদ্দে, اذهب إلى فرعون إنه طغى. اذهب إلى فرعون إنه طغى. ও মুসা, তুঁই ফেরইন্নার এডে যঅ। কিয়া? ইতে ক্ষমতা ফাইয়েরে, ক্ষমতা দইন্নারে ভুলি গিয়ই। ইতে খোদা দাবি গরি গিয়ে, সীমা লঙ্ঘন গরি ফেলাইয়ে। সীমা যদি লঙ্ঘন অই যাগই, এতাল্লা আর সুযোগ ন দে। সীমার ভিতর থাইতে আল্লায় সুযোগ দে। তওবা গরের নে চাই, সংশোধন অয় নে চাই। কিন্তু যেত্তে সীমা অতিক্রম অই যাগই, তহন আল্লায় আর সুযোগ ন দে। মুসা আলাইহিস সালামরে হদ্দে আল্লায়, ও পয়গম্বর মুসা, চাই যঅ, ফেরাউনর হাছে দাওয়াত লইয়েরে যঅ। ফেরাউনে সীমা লঙ্ঘন গরি গিয়ে। মুসা আলাইহিস সালাম এদ্দুর যারগই, যারে তারে আল্লায় নবী ন বানায়, নবী যারা আছে ইতারা আল্লার নির্বাচিত ব্যক্তি অয়। মুসা আলাইহিস সালাম যেত্তে যারগই, যাইবার সতি হদ্দুর যাইয়েরে আতিক্কা মনত ফরি গিয়ে দে, ও মারে, আঁই বউরে রাইস্যি দে হডে? ফাআরর হান্ডাত বউ রাইস্যি দে এডে। কিন্তু আঁরে আল্লায় যাইতো হদ্দে তবলিগত। ফেরইন্নার এডে যাইয়েরে বুঝাইবার লাইবো। তো হদ্দুর যাইয়েরে মুসা আলাইহিস সালামত্তুন দিলত মইধ্যে এক্কান আকাঙ্ক্ষা আইস্যে দে, ডর আইস্যে দে, এক্কান আশা, এক্কান হতা দিলত মইধ্যে বাজের দে। হদ্দে, আঁই তো আঁর ইস্তিরিরে ফেলাই আইস্যি দে ফঁতত। এহন ইবা হানা ফিনা হত্তুন হাইবো? ইবা হানা ফিনা হত্তুন হাইবো? এই ডর ইয়ান মুসা আলাইহিস সালামর দিলত মইধ্যে আইস্যে। আইয়নর ফরে মুসা আলাইহিস সালামে কিন্তু কিছু ন হঅর। ইয়ান এনে দিলে দিলে আইস্যে দে। কি? আঁই আঁর ইস্তিরিরে ফাআরর মইধ্যে রাহি আইস্যি দে, ইবা হাইবো হত্তুন? তহন মুসা আলাইহিস সালামর দিলত আইস্যে দে না, দিলত আইলেও মুখত ফকাশ ন গইল্লেও আল্লায় জানে নে ন জানে? হ্যাঁ? বন্দায় মুখত ফকাশ ন গইল্লেও, মুখত মইধ্যে ন আনিলেও, কিন্তু আল্লায় বন্দার দিলর অবস্থাও জানে নে ন জানে? হ্যাঁ? জানে। তো মুসা আলাইহিস সালাম দিলে দিলে যেত্তে ইয়ান আইন্যে, আল্লায় মুসা আলাইহিস সালামরে কি হঅর? ও মুসা, তোঁয়ার আতত আছে দে ইবা কি? হদ্দে লাডি। সাম্মে দে হদ্দে ইবা কি? হদ্দে ইবা উগ্গুয়া ফাত্তর। হদ্দে তোঁয়ার লাডি ইবা দি ফাত্তরত উগ্গুয়া বাড়ি মারো। মুসা আলাইহিস সালামে লাডি দিয়েরে ফাত্তরত উগ্গুয়া বাড়ি মাইল্যে। দেহা যাদ্দে ফাত্তর ইবা ভাঙি দুই টুকরো অই গিয়ই, ফাত্তরর ভিতর আরেগ্গুয়া ফাত্তর। আল্লাহ হদ্দে কেন ইয়ে? وهو أعلم بهم। আল্লাহ জানে। তারফরে ফুছার লদ্দে, হদ্দে আল্লাহ, ফাত্তর ইবা ভাঙি দুই টুকরো অইয়ে, ভিতরে ফাত্তর আরেগ্গুয়া। হদ্দে ইবা তে বাড়ি আরেগ্গুয়া মার। আরেগ্গুয়া মারি গিয়ে দেহেদ্দে দ্বিতীয় ফাত্তর ইবা দুই টুকরো অই গিয়ে, ভিতরে 3 নম্বর আরেগ্গুয়া ফাত্তর। আল্লাহ হদ্দে, ও মুসা, তৃতীয় ফাত্তর যিবা বাড়ি, ইবার মইধ্যে বাড়ি মারো। মুসা আলাইহিস সালামে হদ্দে, ও আল্লাহ, অনে নয় না আঁরে নবী বানাইয়ন হন দে। ফঁতর মইধ্যে মেস্তিরি ইটকা ভাঙাত দিলাম। আঁরে নবী বানাইয়্যো হদ্দে নয় নে? ফেরইন্নার এডে দল লই যাইতে হদ্দে নয় নে? তো আঁই যাইরগই, এডে ফঁতর মইধ্যে আঁরে আবার ফাত্তর ভাঙাত দিয়্যো দে। আল্লাহ হদ্দে কিয়ল্লা ভাঙাত দিয়ে এহন টের ফাবি। তৃতীয় নম্বর ফাত্তর ইবা ভাঙ। তৃতীয় নম্বর ফাত্তরত যেত্তে মুসা আলাইহিস সালামে বাড়ি মারি গিয়ে, দেহেদ্দে ফাত্তর ইবা ফাডি দুই টুকরো অইয়ে, এডে ভিতরে উগ্গুয়া ফুকা। উগ্গুয়া ফুক। ইবার গালত মইধ্যে সবুজ রঙর উগ্গুয়া ফাতা। ওইবা ফাতা চাবাই চাবাই হার। ফুক ইবা। হদ্দে অক্সিজেন হডে ফাইয়্যে? অক্সিজেন ছাড়া। তিন ফাত্তরর ভিতরে উগ্গুয়া ফুকরে সবুজ রঙর ফাতা দি যে আল্লায় রিজিকর এন্তেজাম গরি গিয়ে, কুরআন হাদিস ফরিয়েরও এই আল্লাহ ইবা ওয়াইশ্যানরে মারি ফেলাইবো দে না? এতাল্লাই আল্লাহ হদ্দে মানুষ বানাইবার আগে আঁই রিজিক বানাই। তুঁই হত্তু হাইবা, হডে ফাইবা, ইয়া তোঁয়াত্তু চিন্তা গরা ন ফরের। তোঁয়ার হাম অইয়্যে দে আঁর গোলামি গরন। আর আঁই আল্লাহ নিজর উঅর দায়িত্ব লই লই দে দয়া গরি তোঁয়ার পৃথিবীর সমস্ত সৃষ্টিবস্তুরে তোঁয়ার খেদমতত লাগাই দে। এতাল্লাই ওই ব্যক্তির জীবন সফল জীবন, যার জীবন্নান এবাদত দিয়েরে সাজানো, যার জীবন্নান আল্লাহর গোলামির মইধ্যে মগ্ন, যার জীবন্নান আল্লাহর গোলামির লাই বুলি বদ্ধপরিকর, অয়, যেই মানুষ্যুয়া আল্লার গোলামি গরিবাল্লাই বুলি প্রতিশ্রুতিবদ্ধ অয়, অঙ্গীকারবদ্ধ অয়, ওই মানুষ ইবাই পৃথিবীর সেরা মানুষ, ইবাই আল্লার শ্রেষ্ঠ বন্দা। দুনিয়াত এব্বেরে অটো রিক্সা চালক, ইবা আখেরাতর বাদশা। আর যদি আঁর জীবনান এবাদত আল্লার গোলামির লয় সম্পর্ক ন থাহে, আঁই দুনিয়ার মইধ্যে এব্বেরে ফাঁচ বারর মন্ত্রী, 20 বারর এমপি, 100 বারর চেয়ারম্যান অইলেও ইন আঁর হনো পরিচিতি আল্লার দরবারত হাজত আইস্তো নয়, ইন আঁই আখেরাতর একজন ভিক্ষুক। এতল্লা আঁরা প্রত্যেকেই প্রতিজ্ঞা গরি, চেষ্টা গরি, আঁরা যেহেতু গোলাম, গোলামত্তুন গোলামি লাগে, আল্লার গোলামি গরিবার, আল্লার গোলামি গরি গরি হায়াত হাডাইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আজিয়ার মাহফিলর সম্মানিত প্রধান বক্তা চট্টগ্রাম হাজী শরীয়তুল্লাহ জামে মসজিদের সম্মানিত খতিব, প্রখ্যাত গবেষক, এই মরফলা শাহী জামে মসজিদের সাবেক খতিব হযরত মাওলানা ফরিদ উদ্দিন মাসউদ চাটগামী দামাত বারাকাতুহুমুল আলিয়া হাফিজাহুল্লাহু তাআলা ওয়া রাআহ, তেঁইর গুরুত্বপূর্ণ বয়ান অইবো এবং আজিয়ার মাহফিলর মেহমানে আলা তর্জুমানে আহলে সুন্নত ওয়াল জামাত, মুনাজিরে জামান আল্লামা হাফেজ মুফতি আজিজুল হক আল মাদানী দামাত বারাকাতুহুমুল আলিয়ার গুরুত্বপূর্ণ বয়ান অইবো। এলাকাবাসী অল এখনো যারা বাইরে আছন, অনরা বেগ্গুন আইয়েরে মাহফিলত বইয়ন, আল্লাহ বেগ্গুনরে কবুল গরুক, আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।